গোসল করাত গিয়া দেখি পানি নাই। পানি নাই দেখিয়া আইয়া আমার অতারে ফোন লাগাইলাম, লাগাইয়া কইলাম, "রে, কই তুমরা? আও গিয়া গোসল করি আই।" আসসালামু আলাইকুম গাইজ, আশা করি হক্কল ভালা আছইন। আজকু আমরার গন্তব্য অইলো শ্রীমঙ্গলর lemon garden resort. পয়লা আইয়াও আমি সমঝোতার ভিত্তিতে চান্দা লইলছি। আর আজকু আমি আপনারারে দেখাইমু শ্রীমঙ্গলর লেমন গার্ডেন রিসর্টো গিয়া জনপ্রতি কত টেকা খরচ অইছে আমরার। নয়াবাজার আইয়া মাইজগাঁওর সিএনজিত উঠি গেলাম, আর মাইজগাঁওর সিএনজি ভাড়া অইলো জনপ্রতি 20 টেকা করি। আটি আটি আইলাম মাইজগাঁও ইন্টারন্যাশনাল এয়ারপোর্ট, আর আইয়া শ্রীমঙ্গলর টিকিট করছি। টিকিটর প্রাইস অইলো জনপ্রতি 120 করি। যেহেতু বাজেট ট্যুর দেওয়ার চেষ্টা করি, আর তার লাগি পারভেজে কওয়া সত্ত্বেও খাওয়াইয়ার না, কারণ টেকা লস অইযিবো। আখতা কুনবায় থাকি দেখি লিজানে ঠান্ডা এগু লইয়া আইলো। যেহেতু ফ্রি খাওয়ার তো খাওয়া যায়, কারণ ফ্রি খাইতে খুব বেশি ভালা লাগে। আমরার ট্রেইনর সময় অইলো 10:30টার সময় সিলেট থাকি ছাড়ে, কিন্তু এখন 11:30টা বাজের, এখনো ছাড়ছে না, কারণ আমরা কুফা আইছি ইনো ট্রেইনো উঠার লাগি। ট্রেইনে লেট করায় আমরার রবি গেলোগি তার প্যান্ট ঠিক করাত, আর হে গিয়া মাফ দিছে থ্রি কোয়ার্টার, আর ভাইয়ে করিয়া দিছইন টু কোয়ার্টার। ইতা আমরার লগে রেগুলার অয়, ইতা নয়া কুন্তা নায় আমরার লগে। ভাইয়ে থ্রি কোয়ার্টারেও কাটিয়া দিছে, নইলে বাকি আধা কোয়ার্টার আমরার কপালে কাটিয়া ফালাইছে। 10টার ট্রেন, এখন বাজে কয়টা রে বাজে? এখন বাজে প্রায় 1টার কান্দাত। অলা কুফা আমরা, 10:30টার ট্রেন, এখন 1টা। 10:30টার ট্রেন 1টার সময় আইছে। ইতা আমরার লাগি নয়া কুন্তা নায়, ইতা রেগুলার অয় আমরার লগে, কারণ আমরা যেবায় যাই কুফা লাগি যায়। দুঃখর বিষয় অইলো, ট্রেইনো উঠতেউ ট্রেইনবালা অকলে আইয়া কইন, "টেকা দিলাও, নাইলে হুঙ্গা দিলাইমু।" তারার হুঙ্গার আত থাকি বাঁচার লাগি আমরা 50টা টেকা দিছি রে বা, বড় দুখ লাগের। টাং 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 টাং। কুলাউড়াত বাক্কা সময় ডং ডং করা বাদে আবারও ট্রেইন চললো। প্রায় 2 ঘন্টা বাদে আমরা শ্রীমঙ্গল আইয়া পৌঁছিলাম। স্টেশন থাকি বারইতে ভাইয়ে কইন, "ভাই, চান্দর গাড়ি লাগবো নি?" মনে মনে কই রে, নাসার অফিস শ্রীমঙ্গলো খুলিলছে নি? আমরা গরিবানা সুরতে সিএনজি এখানো আইয়া উঠি গেলাম। বারইয়া দেখি তেল নেওয়ার লাগি মানুষ লাইন ধরি উবাত, আর আমি মনে মনে কই রে, তামিম ইকবাল ভাইর লাখান তেলবাজ থাকতে আমরার দেশত তেলর সংকট কিলাখান অয়? যাই হউক, আমরার সিএনজি ভাড়া অইলো 150 টেকা, অউ হিসাবে জনপ্রতি পড়ে 25 টেকা করি। রাস্তার দুই সাইডে যত চা বাগান, ইতা তুবাইয়া ছবি তুললে আমরার গিলাছড়ার মানষে আমরারে দৌড়াইয়া মারবা। আর অখানর নাম অইলো গ্র্যান্ড সুলতান। কিডনি যুদিন তিনটা থাকতো, তে একটা বেচিয়া অনো আইয়া হামাই গেলাম অনে। অবশেষে লেমন গার্ডেন রিসোর্টো আইলাম আমরা। আইয়া পয়লাউ বুথ থাকি এন্ট্রি টিকিট লইলাম। এন্ট্রি টিকিট জনপ্রতি 300 টেকা করি। ই রিসোর্টো আওয়ার আমরার মূল উদ্দেশ্য অইলো খালি গোসল করা। খানির তো কুনু ধান্দাউ নাই, কারণ আমরা হক্কলর কিডনি দুইটা, তিনটা অইলে বালা একটা খুলিয়া দিয়া গেলামগি। ইনো গোসল করতে অইলে জনপ্রতি 200 টেকা করি লাগে। অবশেষে আমরা রেডি অইয়া লামি গেলাম গোসল করাত। আর আমি হক্কলটিন তারি কইলাম, "গোসল করতে হবে গোসলের মতো। যুদিন গোসল গোসলের মতো না করো, তে আমরার টেকা উসুল অইতো নায়।" গোসল শেষ করিয়া গেলামগি তারার চিড়িয়াখানাত। আর চিড়িয়াখানাত গিয়া দেখলাম যত হরিণ, আর লগে দেখলাম একটা উট পাখি। উট পাখি দেখিয়া আমার বার্সার সাবেক গোলকিপারর কথা মনো অইগেলো। Lemon garden resort থাকি আমরা এখন বারইছি, আর এখন যাওয়া লাগবো খাওয়াত। বাজেট ট্যুরো আইলাম করি না খাইয়া মরি যিতাম নি, কুন্তা তো খাওয়া লাগবো না নি? আমরা আইলাম পানসি রেস্টুরেন্টো খাওয়াত, আর আমরার বিল অইছিল 1730 টেকা। ই হিসাবে জনপ্রতি পড়ে 290 টেকা করি। খাইতে খাইতে আপনারারে হিসাব দিলাই, আমরার শ্রীমঙ্গলর আওয়া যাওয়ার ভাড়া পড়ছে 330 টেকা, রিসোর্টো এন্ট্রি আর গোসলর টিকিট 500 টেকা, আর খানিত গেছে 290 টেকা, মোট জনপ্রতি 1120 টেকা। উবা উবা, হিসাব তো এখনো বাকি রইছে। হউ যেন ট্রেইনবালারে 50 টেকা দিলাম, ই হিসাব করলে তো 8 টেকা করি বাটো পড়ে, তে মোট হিসাব 1128 টেকা। আটি আটি আইলাম স্টেশনো, আর স্টেশনো আইয়া যেতা অইবার অতা অইছে। 6:30টার ট্রেইন 9টার সময় আইছে। হালার মানষর লাখর স্পেলিং আরম্ভ L দি, আর আমরার আরম্ভ F দি।